없으면 다른 노래로. 보약 대로품만님 야, 없으면 다른 걸로. 보약 같은 친구하고 세워라 내워라. 아, 보약 같은 친구 세워라 내워라 있습니까? 자, 보약 같은 친구 세워라 내워라 오고가들 말아라 아까운 이팔 청춘 다 갔다. 한 잔에 압니까? 한 잔 해. 한잔 못한다. 나 어제 많이 했니다. 이제 오늘 한 잔 못하시다. 아, 요새 밤새들 한 잔 못하더만 대가리가 어질어질하네 그냥. 아이고, 술이라는 것은 참 좋더라고. 내가 진짜 생전 그렇게 못 먹던 술을 나 어제 아침 5시까지 먹어봤네. 이야, 술이 나 그래 좋은 줄 생전에 꿈에도 몰랐네. 소주 내가 진짜 딱 2잔 먹고 아침 5시까지 고 갖고 농가 먹었네. 이야, 맛 좋대요. 얼른 잡수서 술 한 잔 잡수. 한 잔 갑시다. 가봅시다. 고향 끝은 친구야. 아사. 굿. 샷. 신청곡이에요. 언제 벌써 신청곡입니다. 다음 인생까지 좀 신나게 좀 해줘봐요. 좀 쿵짝쿵짝 신나게 음악 좀 올려주시고. 인생의 처음 모습
저거 노래 한 개 하자. 저 우리 카페지기님이 어저께 내가 또 좋아하는 노래, 정말 좋아하는 노래를 또 좋아하시고 한 거 해드렸는데 더 좋아하는 노래가 있더라고. 내가 저 수석을 해보니까, 그러니까 아직도 못한 사람, 그걸 또 좋아하시더라고요. 그 노래 알아요? 아, 이 노래 알아요? 아이고, 이 진짜 이거 분위기 있는 노래인데 이 노래를 아시는구나. 그래서 저는 이 노래를 몇 번 못 불러봤어. 한 2번이가 불러봤네. 근데 갑자기 또 우리 카페지기님이 생각이 나갖고, 아직도 못한 사랑, 그거 제가 우리 카페지기님을 위해서 한 곡 더 선사하겠습니다. 카페지기님, 아직도 못한 사랑 갑니다. 건강하세요. 노력한 그 소리를 잃어버린 그 옛날에 행복이 젖어있네. 외로움에 지쳐버린 내 마음을 어떻게 말로 하여 난 몰라요. 이 가슴에 아직도 못한 사랑. 잔잔한 바닷가에서 이런 분위기 있는 노래 해도 참 괜찮네. 바닷가에서 이런 노래가 참 잘 어울리는 노래예요. 지난 밤 속에서 저홀로 내 마음을 알았나봐. 슬슬 바람에 아득히 밀려오네. 노력한 그 소리
아유 노래 참말로 좋다. 이 좋은 노래가 이렇게 많이 숨어있네. 이 노래도 참 괜찮다 그죠? 분위기 잡기는 딱 좋은 노래네. 이 노래를 하나 했으니 이제는 또 응? 사주팔자 신청곡 들어왔어요. 신청곡 어디서 들어왔게? 몰라요. 여 초남매들은 모른다. 내 가르쳐줬구만. 초남매들 오늘 많이 배운다. 여기서 신청한 거 아직 없었지. 근데 어디서 신청 들어왔어? 어디서 들어왔냐면은 여봐라, 우리 카메라 감독님이 찍고 있지. 저 실시간이라는 것은 바로바로 이게 이제 유튜브에 딱 나가는 거야. 그래서 여기 외국 전국 전 세계 다 나가는 거예요. 여기서 요 사람들이 딱 내가 노래하는 걸 보고 딱 듣고 싶은 노래 자기들 나한테 신청을 하는 거야. 무슨 노래? 고장난 백풍알 시계풍알 이래 해갖고 신청을 하는 거예요. 그래서 여기서 신청을 받아갖고 제가 바로 해주는 거예요. 참 세상 좋아졌어. 옛날에 그런 거 어딨어? 초랑불에다가 껌동고래 한 숟가락 먹으려면 반은 떨어져 버리고 반은 입으로 들어가고 그런 세상을 엄마들이 살았잖아. 지금은 이 세상 이렇게 좋아졌네. 그러니까 아프지 말고 건강하면은 더 좋은 세상이 이제 나오네. 응? 김정일이 하고 이제 통일이 될지 뭐가 될지 시불라면 팍 총수가 대가리 싹 뒤져버리는 통일되긴 힘들어. 통일되긴 힘들어. 그죠? 그래서 뭐요? 사주팔자 기가 막혀. 응? 사주팔자 노래가 신청이 들어왔네. 모녀 기타 나는 그거 모르네. 일단은 사주팔자 한번 가봅니다. 자 가봅시다. 사주팔자 마이크 내려줘. 이런 하면은 자 사주팔자 기가 막혀 갑시다. 사주팔자
사주팔자. 아이고 사주팔자가 기가 막혀. 이 지랄하고 있지. 사주팔자 잘 타고나 봐요. 뭐 거짓 짓거리를 하고 앉았냐고. 내가 내가 갖고 빼딱구도 신고 화장 착하고 똥배 싹들한 그것들이 있고 쫙 그냥 막 머리 졸리고 해갖고 그냥 빈가 반짝한 옷 입고 무대에 딱 서갖고 노래할 텐데 이 사주팔자 기가 막혀. 이 꼴이 왜 말이 닿냐. 이 씨발 뭐 거짓 꼴이 왜 말이 닿냐. 하긴 뭐 직업에 기천이 있어. 열심히 이렇게 살면 되는 거지. 안 그래요? 나는 다음 생에 태어나면 진짜 나는 이 생활 안 하고 싶어요. 실컷 해볼 만큼 해봐. 다음 생에 태어나면 나는 참 내가 옛날부터 꿈이 있었네. 그 꿈대로 참 이루어지진 않대. 지금은 내가 이루어질 것 같아. 궁금하지? 나 진짜 애기 때부터 태어날 때부터 3살부터 내가 참 멋을 많이 부렸어. 막 엄마 베니 바르는 거만 나도 막 옆에 하고 찍어서 막 베니도 바르고 막 이랬다니까. 엄마 막 밭에 나가볼 때 그 막 빨간 베니 엄마 저 영덕장에 신안 뭐 영덕장에 갈 때 빨간 그 베니 잘 바고 이러고 다니대. 그 때는 그 왜 그렇게 호기심이 많은 거. 그 엄마 시장 가고 없으면은 베니만 막 주둥아리 쳐발라야 되는데 내 쳐발라갖고 막 이쪽으로 나 엄마가 어떤 뭐 귀신이 앉아있나 이러더래. 뭐 귀신이 아니야. 니 뭐 바로 귀신같이 앉아있니 이러고 베니 발라본다고. 그 손이 제대로 많아. 아가 바르는데 이쪽 가쁘고 저쪽 가쁘고 눈깔이 가쁘고 막 콧구멍을 찔려쁘고 그래 귀신으로 보였던 거야. 그 엄마 자녀 갔더니 깜짝 놀려. 그 다 불안하고 엄마한테 시큰 쳐맞았거든. 그런 생각도 나네 진짜. 그래서 내가 그때부터 멋을 막 부리기 시작했어. 근데 이제 내가 이제 소원이 뭐냐면 내가 이제 꿈이 있었네. 나도 이제 미스 코리아 그냥 꿈이야. 미스 코리아. 아니 내 앞에 언니들은 안 오는데 왜 네가 없어? 아니 그 미스 코리아 가면 안 돼? 예. 야? 된다고요. 대장님이요? 네. 뭐 이 정도면 되지 뭐 얼마. 오 야고 저런 사람들 희한하다. 아니 키가 동자로 가만있어. 키 작은 거는 빼딱구도 있잖아요. 30cm 실어 보여 천장 뚫어뿐이다. 빼딱구도 30cm 마차프로 나눠. 그래갖고 이제 천장 뚫어보고 깎는 먹고 뭐요 똥배 나온 거를 그거들 하나 쪼기면 쪽 들어가지. 에? 걱정 없어. 이제 얼굴은 요즘 잘 뭐 고치대. 성형 쫙 해버리는 거야. 몰라? 저탱이 하나 더 뿜빵에 넣어보고 이런 한 3천만 원만 내 몸을 투자해 본다. 미스 코리아 바로 나가네. 나 그게 내 꿈인데 내 그 미스 코리아처럼 뭐 나가면 안 될 것 같아요? 네요. 맞아 죽을까봐 대역하네. 아니 우리 언니들이 이렇게 웃어주고 호응해주니까 이렇게 말해도 재미가 있잖아. 이래갖고 한번 웃고 저래서 한번 웃고 이렇게 한번 웃으려고 그러네. 이거 이제 또 뭔 노래 한 거 해줄까? 우르라 기타 그것도 저기예요? 신청곡이라네. 우르라 기타. 그 여는 뭐 산린겨 뭐? 왜 안 잡수고 그러노? 잡수서 아니 뭐 너무 오래되면은 그거 다 썩어 자빠지는데. 잡아줘요. 괜찮아요. 야? 괜찮아요. 아니 얼른 잡수고 또 뭐 하나 사잡수고 이랬지. 그거 하루 종일 갖고 있으면 야 너. 우리가 장사가 안 되잖아. 하루 종일 갖고 있으면은. 그 찾는겨. 먹고 또 사잡수. 자 우르라 기타 좀 한번 가봅시다. 이거 신청곡이라니까. 아싸리야. 아이고 저 오빠 박수 잘 치네. 나도 박수 잘 치는 사람들이 좋더라.
청해주신 팬 여러분 감사합니다. 아이고, 노래가 너무 좋은 거 신청하셨네요. 짠짠짠짠 찌리찌리 짠 짜자리자